ألا يا ساكن القصر المعلى، ستدفن عن قريب في التراب، له ملك ينادي كل يوم، لدوا للموت وابنوا للخراب. মওতর টাইম আইলে, মৃত্যু সামনে আই গেলে বন্দার উফায় ন থাইবো। এই অক্তর মইধ্যে মাফ চাইলেও মাফ কবুল ন অইবো, আল্লায় ক্ষমা ন গরিবো। আল্লায় ফরমাদ্দে, দুনিয়ার জীবন থাকতে, দুনিয়ার ওঁশ থাকতে তুঁই আঁর হাছে ক্ষমা চঅ, তোঁয়ারে ক্ষমা গরি দিয়ুম। দুনিয়াত থাকতে যুদি ক্ষমা ন চঅ দে, মৃত্যুর যন্ত্রণা আরম্ভ অই গেলে ক্ষমা চাইলেও ক্ষমা ন ফাইবা, জানি রাখ। আল্লায় চাদ্দে বন্দারে দুনিয়াত ক্ষমা গরি, গুনাত্তুন ফাক ফবিত্র গরি, আল্লায় জন্নতর মেহমান বানাইয়েরে দুনিয়াত্তুন লই যাইবার লাই। এতাল্লাই আল্লাহ পাকে ডাক মারি ফরমাদ্দে, وسارعوا إلى مغفرة من ربكم। ও দুনিয়ার মানুষ অল, দুঁরি দুঁরিয়েরে মাগফিরাত কামনা গরো, আল্লার ক্ষমা প্রার্থনা গরো। দেরি ন গরিগো, তাড়াতাড়ি আল্লাত্তুন ক্ষমা চঅ। জন্নতর মিক্কা দুঁরো, জন্নত ফাইবার লাই বুলি একে অফরর লয় প্রতিযোগিতা দঅ। আঁরা তো জিতাজিতি প্রতিযোগিতা দি দি টিঁয়া ফইসার লাই। হাত্তুন হনে টিঁয়া বেশ হামাইত ফাইরগুম, ইয়ানর লাই আঁরা প্রতিযোগিতা দি দি। সাহাবায়ে কেরাম আল্লার পয়গম্বরর সোহবতর বরকতে টিঁয়া ফইসা ধন দৌলতর মহব্বত অন্তরত্তুন বাইর গরি, ইমান আমলর মহব্বত অন্তরত জাগা দি, কেনে ইমানর পাওয়ার নিজে বাড়াইবো এই চিন্তা, এই ফিকির গইত্তো। আমল কেনে বিয়া একজনত্তুন আরেকজনে বেশি গরি গরি আল্লার নৈকট্য লাভ গরিত ফারিবো এই ফিকির গইত্তো। আঁরা দুনিয়া হামাইবার লাই, টিঁয়া ফইসা বাড়াইবার লাই একে অফরর লয় জিদবাজি ধরি, সাহাবি অক্কল নেক আমলত বাড়ি যাইবার লাই একজন আরেকজনর লয় প্রতিযোগিতা দিতো। টিঁয়া ফইসার লাই, জাগা জমিন বাড়াইবার লাই একে অফরর লয় জিদবাজি গরন, ইয়ান শরীয়ত সম্মত ন। হ্যাঁ, নেক আমল হাত্তুন হনে বেশ গরিবো, হার আগে হনে গিয়ে কেউ। আঁর জীবনর আমল বেক্কিন দিয়ুম, অনে শুধু এক্কান রাইতর আমল আঁরে দি ফেলা। গারে সওরর মইধ্যে রসুলে পাকরে লইয়েরে যেত্তে নাকি আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু, কাফের অক্কলে আল্লার নবীরে তোয়াদ্দে, ঘুরি ঘুরি তোয়াদ্দে। আল্লার পয়গম্বররে আল্লায় নির্দেশ গইর্গে, অনে মক্কা ছাড়ি এহন মদিনা যন গই। রাতিয়া ঘরত্তুন বাইর অইয়েরে আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুরে সঙ্গে লইয়েরে ফাআরর মইনাগারে, সওর ফাআরর মইনাগারে উগ্গা গর্তর মইধ্যে দুনোজন আশ্রয় লইল। ঘটনা তো প্রসিদ্ধ, জানা আছে। এডে গোডা রাইত আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু রসুলে পাকরে সইদি সইদি আছিল, চোখ ফাগাইয়ে। রসুল আরাম গরের, ঘুম যার। আবু বকর সিদ্দিকর রানর উঅর মাথা মোবারক রাখি। এই রাতিয়া কাফের অল বোঁ বোঁ গরি চাইরমিক্কা তোয়াইয়ে দে। রসুলর ঘর ঘিরি তাইয়েরে, ঘিরি ধরিয়েরে, ঘররে চাইরো ঢোয়াদি ঘিরি রাইক্কে। ধুল ফরাদি আল্লার নবী হোন্দি বাইর অই গিয়ে টেরও ন ফায়। من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله. ورسوله الذي أرسله بالحق إلى الخلق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين. صدق الله مولانا العظيم. وقال رسول الله صلى الله تعالى عليه وسلم: والذي نفسي بيده ما بعد الدنيا دار إلا الجنة أو النار. وقال رسول الله صلى الله تعالى عليه وسلم: حجبت الجنة بالمكاره وحجبت النار بالشهوات. وقال رسول الله صلى الله تعالى عليه وسلم: يدخل أهل الجنة الجنة جردا مردا أبناء 30، أو كما قال النبي عليه الصلاة والسلام. দরুদ শরীফ ফরি, اللهم صل على سيدنا مولانا محمد وآله وأصحابه وبارك وسلم. اللهم صل على سيدنا مولانا محمد وآله وأصحابه وبارك وسلم. صلى الله على سيدنا محمد وآله وأصحابه وسلم. আনোয়ারা থানার অন্তর্গত ফালেরহাট কোরআন প্রচার সংস্থার উদ্যোগে ইসলামী প্রথম সম্মেলন। বউত বড় বড় উলামায়ে কেরাম বয়ান গইর্গি, সাম্য গরিবান। আল্লায় এখলাসর সহিত আমলর নিয়তে আঁরারে ওয়াজ উনিবাল্লাই তৌফিক দঅক, বেগ্গুনে হই আমিন। আঁরা দুনিয়াত যারা আছি, একদিন দুনিয়া ছাড়ি আরেক্কান জগতত যাগই ফরিবো। আরেক জগত যিয়ান, ইয়ানরে হয় দে আখেরত, ফরকাল। যারা এই জগতরে বিশ্বাস গরে, তারা ইমানদার। দুনিয়ার মইধ্যে বেশি দল, দলাদলি বেশি দুনিয়াত। আখেরতত বেয়াগ্গুনরে মিলাইয়েরে মাত্র দল অইবো দে দুয়া। فريق في الجنة وفريق في السعير. এক দল যাইবো জন্নতত, আর দল যাইবো জাহান্নামত। আহলে সুন্নত ওয়াল জামাত, এই দল যিবা, ইবাই একমাত্র জন্নতি দল। যারা এই দলত্তুন বাআরে থাকিবো, ইবা যত ভালা হাম গরিবো ফান লাগিবো লাগক, দেহার মুখর মইধ্যে ন লাগে না, ইবা বড় ভালা মানুষ, এন হয়। বেয়াগ্গুনর ঠিকানা কিন্তু জাহান্নাম। আহলে সুন্নত ওয়াল জামাতর আকিদা, আমল সব দিকে যিবা আহলে সুন্নতর ভিতর থাকি ন ফারিবো, ইবা জাহান্নামি। আল্লাহ পাকে আঁরা বেয়াগ্গুনরে মওত ফইয্যন্ত জন্নতি দলর ভিতর রাহক, বেয়াগ্গুন হই আমিন। আঁরা কিয়াই ন চাইয়ুম দে জাহান্নামত যাইবার লাই। জাহান্নামত যাইবার হাম গরে দে, ইবায়ও ন চাইবো দে জাহান্নামত যাইতোর লাই। বেয়াগ্গুনে চাইয়ুম দে জন্নতত যাইবার লাই। তে জন্নতত যাইতে অইলে দুইয়ান জিনিস লাইবো, এক্কান খাঁটি ইমান, আর এক্কান এখলাসওয়ালা আমল। ইমান আমল যার ঠিক থাইবো, ইবা জন্নতত যাইত ফারিবো। শর্ত অইলদে ফাফ মুক্ত অন ফরিবো। আমলও আছে, ইমানও আছে। অট্টালিকা, ফাফ, গুনাহ আছে, আল্লার নাফরমানি আছে। জন্নতত যাইতো চাইলেও ন ফারিবো। ফাফ অক্কলে বাধা সৃষ্টি গরিবো। এতাল্লাই আল্লাহ পাকে চাদ্দে বেয়াগ্গুনরে জন্নতত নিবার লাই। আল্লায় জন্নত ইয়ান এত বড় গরি বানাইয়ে দে, যেদুগ্গুন মানুষ যত সৃষ্টি আল্লায় দুনিয়াত বানাইয়ে, কিয়াই গেইয়ে গই দুনিয়াত্তুন, কিয়াই আছে, কিয়ামত ফইয্যন্ত আরো যারা দুনিয়াত আইবো, বেয়াগ্গুনে আঁডে ফান, বেয়াগ্গুন সময় ফান গরি, বিশাল গরি আল্লায় জন্নত বানাইয়ে। হত বড় বানাইয়ে, ইয়ান আঁই এদ্দুর অনে তো হিসাব গরি ন ফাইরগুম। এজমালি ভাবে সংক্ষেপে এদ্দুর বুঝি। আঁই আয়াত ফইরগি দে ইবাত আল্লাহ পাকে জন্নত হত বড় আন্দাজ গরিত ফারিবাল্লাই আল্লায় ফরমাদ্দে, عرضها السماوات والأرض. ফাতাইরগার মইধ্যে জন্নত ইয়ান এত বড় দে, সাত আসমান, সাত জমিন। এহন তো আছে দে উঅরে নিচে, এক্কান উঅরে এক্কান নিচে, এইভাবে সাতকান সাতকান। ইনরে যদি উঅরে নিচে ন গরি ফাশাফাশি গরি বোয়াই দেয়া যায়, সাত আসমান, সাত জমিনরে এক্কান এক্কানর লয় ফাশাফাশি বোয়াই দিলে যত বড় অইবো, জন্নত ফাতাইরগা তেত্ত। বলে লাম্বা হত্তর অইবো, যে হন জিনিস ফাতাইরগাত্তুন লাম্বা বড় অয়। ফাতাইরগা যদি জন্নত এত বড় অয় দে অয়, লাম্বাত আরো হিসাব আছে না, আরো বউত বড় ন অইবো না? আল্লার বন্দা অলে এক্কান আন্দাজ গরিত ফারিবাল্লাই আল্লায় এদ্দুর নলেজ দিয়ে দে। রসুলে পাকে ফরমাদ্দে, একবারে নিম্ন স্তরর জন্নতত যাইবো দে ইবা, আদনা দরজার জন্নতি। যিবার ফরে আর কিয়া জন্নতত ন যাইবো। জাহান্নামত্তুন সর্বশেষে ইমানদার যিবা শাস্তি ভোগ গরি বাইর অইবো। ইমানদার জন্নতত যাইবো। ইমানদার গুনাহ গইল্লে হডে যা ফরে? জাহান্নামত যা ফরে। ইমানদার ইমান, সামাইন্য ইমান থাকিলেও আল্লায় জন্নত দিবো, কিন্তু শাস্তির ফরে। আগে যা ফরিবো হডে? জাহান্নামত। জাহান্নামত্তুন বেগ্গুনর শেষদি যে জাহান্নামিও বাইর অইয়েরে জন্নতত যাইবো। ইবা জন্নতি অলর ভুতরে একবারে শেষদি গলইবো দে ইবা। ইবারও বলে আল্লায় এই দুনিয়া ফান ফান সাত 10 দুনিয়ার উয়াইন্নে এক্কান জন্নত দিবো দে। এবেলা চঅন জন্নত ইয়ান হত বিশাল অইবো। এই দুনিয়াত্তুন যনর বাদে এক্কান কঠিন এক্কান দিন আইয়ের। ইয়ানরে হঅ দে কিয়ামতর দিন, বিচারর দিন। বিচার বেগ্গুনল্লাই অইবো। দুনিয়ার মইধ্যে যে যেইল্লা গরিও চলিবো চলক, দোষ গরি চরণ ফাই ফেলার, মার্ডার গরি বেকসুর খালাসির ডিগ্রি লই ফেলার। দুনিয়ার বিচারকরে না চোগত ধুল মারি ডিগ্রি লই ফেলার দে। আল্লারে ফারিবো না? দুনিয়ার বিচারক অলে গায়েব ন জানে। দুনিয়ার বিচারক অলে বিচার গরে দে সাক্ষীর উঅর ভিত্তি গরি। সাক্ষী গুয়ার শুনানি গরি যিয়ান সইত্য লেইগ্যে ইক্কা ডিগ্রি দিয়ে। এহন দুনিয়ার মইধ্যে তো মিছা সাক্ষী দইন্যা ঠাল। জবিনর আসল মালিক একজন, যিবা দখল গরি হার, কেস গরি গিয়েরে ইবা টেঁয়া দিয়েরে সাক্ষী, মিথ্যা সাক্ষী হদুন বানাই। মিছা সাক্ষী অলরে কোর্টত লই গিয়ে সাক্ষী দিয়াইয়ে। আর যারা আসল মালিকর ফক্ষে সাক্ষী আছে, ইতারারে খেয়ালে টেঁয়া দিবি দে গরি কোর্টর হাছে ন যাবি। আর যিবা টেঁয়া লইতো ন চার, ইবারে বন্দুক দেহাই। কোর্টত যাবি দে ন, তার ফরদিন কফন ফিঁদি তৈয়ার থাবি। দেইক্কোন না ইবা কি? তইলে দুনিয়ার সাক্ষী অল আসল সাক্ষীরে দুঁরাই দি, সাক্ষী বানাইয়া সাক্ষী, মিথ্যা সাক্ষী অলরে কোর্টত লই যাই মিথ্যা সাক্ষী দিয়াই, দখলদাররে মালিকানা দি ফেলাই, আসল মালিকরে মালিকানাত্তুন বঞ্চিত গরি। ইয়া দুনিয়ার বিচারে বিচার ফার না আসল মালিকে? আল্লার এডে এইল্লা ন অইবো। আল্লার এডে সলিড বিচার, ইনসাফর বিচার। সলিড অইবো কেনে? আল্লাহ আলিমুল গায়ব। আকাশ হইতে ফাতাল ফইয্যন্ত উগ্গুয়া বালু বরাবর জিনিস আল্লাহত্তুন লুয়াইয়া নাই। আল্লাহ হঅ দে, বন্দা, তুঁই যেডে থাকিয়েরে গুনাহ গরিবা গরো, আঁই তোঁয়ার উয়ারে থাকি, আঁই বেগ্গিন দেকি। وهو معكم أين ما كنتم والله بما تعملون بصير. বন্দা, তোঁয়ারা যেডে থাইবা থাকো, যেডে যাইয়েরে ফাপ গরিবা গরো, মনত রাইবা আল্লাহ তোঁয়ার সাথে আছে। কেউ ন দেকে, আল্লায় দেকে। তইলে আল্লাহত্তুন ফাঁকি দিয়েরে, আল্লাহরে ফাঁকি দি বাঁচিবার সুযোগ নাই। আবার দুই হাঁদত ফেরেশতা দুয়া বওয়াই ন রাইক্কে? ডেন ডরগুয়ে সওয়াব লেকে, বাম ডরগুয়ে গুনাহ লেকে। তো ইতারা আঁই অনে যেডে যাইয়ুম যাইয়ুম, উয়ারে মারু উনু ন যার। আন্ডারগ্রাউন্ড যাইয়েরে যুদি বড় খুশি অইয়্যি, আঁরে কেয়াই ন দেকে। এডে আইয়েরে মনে যেন হয় গরিগুম দে। কেয়াই ন দেকের, ন দেকে দে এডে আল্লায় তো দেকের। কেয়াই ন দেকের বুলি হইদ্দে হাঁদত দুনো ফেরেশতা উন উয়ারে নাই, উনু ন দেকের। কিয়ামতর দিন ফেরেশতা উন আল্লাহ অফরাধীর বন্দার বিরুদ্ধে আল্লাহর এডে সাক্ষী দিবো। ফেরেশতা অনে ঘুষ হায় নে, উনরে তো ডর লাগাইতো ন ফারে, দেহা ন যাদ্দে। জবিনেও সাক্ষী দিবো। يومئذ تحدث أخبارها। জবিনে বন্দার বিরুদ্ধে, যে জবিনর ফাফ গইর্গি, ইয়ানও সাক্ষী দিবো। জবিনরে হইলে, হাঁদি হাঁদি হইলেও জবিনে মানিবো না? না। ইবা আল্লাহরও সাক্ষী। আতে ঠেঙে সাক্ষী দিবো। কোরআনত আল্লায় হইয়ে, ফাফ গইর্গি, ফাফ গইর্গি দে অঙ্গ ইয়ান, অনে দুনিয়াত যিয়ানল্লাই ব্যবহার গইর্গন, ইয়ানল্লাই ব্যবহার অর। আল্লাহরে হইবো দে, খোদা, দুনিয়াত অনে আঁরে তার আত বানাইয়্যো, তার ঠেং বানাইয়্যো, তার চোখ বানাইয়্যো। তে যেন হয় এন আঁত্তে দুনিয়াত গরা ফইর্গি। আজিয়া কিন্তু আঁই স্বাধীন, অনর হাছে আসল অফরাধ দোষ স্বীকার গরির। আঁই চুরি গইর্গি, আঁই ডাহাতি গইর্গি, আঁই মানুষ মার্ডার গইর্গি, আল্লাহরে হই দিবো। মার্ডার গরি দুনিয়াত বাঁচি যার, আল্লাহর এডে বাঁচি ন ফারে। আল্লায় চার দে বিয়াগ্গুনরে জন্নতত নিবার লাই। জন্নতত যাতে বাধা সৃষ্টি গরিবো দে ফাফ অক্কল। এতল্লাই আল্লাহ পাকে শিখাই দিয়ে বন্দারে, ও বন্দা, মরিবার আগে আগে আল্লাহত্তুন ক্ষমা চাই মাফ গরাইলো গুনাহ বিয়াগ্গিন, গুনাহ লইয়েরে গেলে বাঁচি ন ফারিবো। গুনাগাররে বাঁচাইবার লাই দুনিয়াত আল্লায় ব্যবস্থা রাইক্যে দে তওবা আর এস্তেগফার। মাঝে মাঝে বছরর ভিতরে মুবারক টাইম অল ঠিক গরি রাইক্যি, টাইম ইনর মধ্যে যা দোয়া গরে তা কবুল অইবো। হাঁদিলে গুনাহ মাফ গরিবো। বাজকিয়ায় দেরি গরে, মাফ চাতে দের গরে। মনে মনে ভাবে দে, মওতর আগে আগে চাইয়ো দেরি, গুনাহ আরো বউত গরন বাঁই আছে। এত হারা গুনাহ মাফ চাই ফেলাইলি। আরো কিছু মনে হর দিন গরিগুম কেনে, ইত্তার মাফ চাইতাম ন, শবে বরাত এই বছরর উগ্গা যাইলে যগ্গই। রমজানর শবে কদর এই বছরর গান ফালন গইত্তাম ন, আরো বউত চাইয়ুম তো। অনে মওতর আগে আগে মাফ চাইয়ুম। আচ্ছা, মওত হঁত্তে জানিলে না মওতর আগে আগে হন্নান ঠিক গরি থাইত্তাম। মওত হঁত্তে জানা নাই, মওতর আগদি হঁত্তে ইয়ান কেনে ঠিক গরিবো? আধা ঘন্টা ফরও তো মওত আইত্তারে। ঘুম গেইয়ে দি আল্লায় জান ফেরত ন দিলে, সকাল ইবা অই যাইবো ফরকাল। সকাল সকাল ন তাইবো, টান ফাইলে সকাল, ন ফাইলে ফরকাল। 2-3 ঘন্টার মেহমান, কবর কুড়ি 2-3-4 ঘন্টার ভিতরে মেডি ভিতর দি ফেলাইবো। আর হনো কিচ্ছু গরিবার সুযোগ আছে? আল্লাহর হাছে মাফ ন চাই দে ইবা এহন ধুকা ন খাইলো? আল্লাহ হদ্দে ফত্যেক দিন মাফ চঅ। হন সমত মওত আইয়েরে তোঁয়ারে ধরি ফেলায়। মওতে ধইল্লে কিন্তু ছুডি ন ফারিবা। মৃত্যু আই গেলে ছুডিবার সুযোগ নাই। আকাশ ছোঁয়া ঘর বাঁধিলে, অচল বিল্ডিংত থাকিলেও মওতর হতা ভুলি ন ফারিবো। ألا يا ساكن القصر المعلى ستدفن عن قريب في التراب، له ملك ينادي كل يوم لدوا للموت وابنوا للخراب। মওতর টাইম আইলে, মৃত্যুর সামনে আই গেলে বন্দার উফায় ন থাইবো। এই অক্তর মইধ্যে মাফ চাইলেও মাফ কবুল ন অইবো, আল্লায় ক্ষমা ন গরিবো। আল্লায় ফরমাদ্দে, দুনিয়ার জীবন থাকতে, দুনিয়ার হুঁশ থাকতে তুঁই আঁর হাছে ক্ষমা চঅ, তোঁয়ারে ক্ষমা গরি দিয়ুম। দুনিয়াত থাকতে যুদি ক্ষমা ন চঅ দে, মৃত্যুর যন্ত্রণা আরম্ভ অই গেলে ক্ষমা চাইলেও ক্ষমা ন ফাইবা, জানি রাখ। আল্লায় চাদ্দে বন্দারে দুনিয়াত ক্ষমা গরি, গুনাত্তুন ফাক ফবিত্র গরি, আল্লায় জন্নতর মেহমান বানাইয়েরে দুনিয়াত্তুন লই যাইবার লাই। এতাল্লাই আল্লাহ পাকে ডাক মারি ফরমাদ্দে, وسارعوا إلى مغفرة من ربكم ও দুনিয়ার মানুষ অল, দুঁরি দুঁরিয়েরে মাগফিরাত কামনা গরো, আল্লারে ক্ষমা প্রার্থনা গরো। দেরি ন গইরগো, তাড়াতাড়ি আল্লাত্তুন ক্ষমা চঅ। জন্নতর মিক্কা দুঁরো, জন্নত ফাইবাল্লাই বুলি একে অফরর লই প্রতিযোগিতা দঅ। আঁরা তো জিতাজিতি প্রতিযোগিতা দি দি টিঁয়া ফইসাল্লাই। হাত্তুন হনে টিঁয়া বেশ হামাইত ফাইরগুম, ইয়ানল্লাই আঁরা প্রতিযোগিতা দি দি। সাহাবায়ে কেরাম আল্লার পয়গম্বরর সোহবতর বরকতে টিঁয়া ফইসা ধন দৌলতর মহব্বত অন্তরত্তুন বাইর গরি, ইমান আমলর মহব্বত অন্তরত জাগা দি, কেনে ইমানর পাওয়ার নিজে বাড়াইবো এই চিন্তা, এই ফিকির গইত্তো। আমল কেনে বিয়া একজনত্তুন আরেকজনে বেশি গরি গরি আল্লার নৈকট্য লাভ গরিত ফারিবো, এই ফিকির গইত্তো। আঁরা দুনিয়া হামাইবাল্লাই, টিঁয়া ফইসা বাড়াইবাল্লাই একে অফরর লই জিদবাজি ধরি, সাহাবি অক্কল নেক আমলত বাড়ি যাইবাল্লাই একজন আরেকজনর লই প্রতিযোগিতা দিতো। টিঁয়া ফইসাল্লাই, জাগা জবিন বাড়াইবাল্লাই একে অফরর লই জিদবাজি গরন, ইয়ান শরীয়ত সম্মত ন। হ্যাঁ, নেক আমল হাত্তুন হনে বেশ গরিবো, হার আগে হনে গিয়ে। আঁর জীবনর আমল বেক্কিন দিয়ুম, অনে শুধু এক্কান রাইতর আমল আঁরে দি ফেলন। গারে সওরর মইধ্যে রসুলে পাকরে লইয়েরে যেত্তে নাকি আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু, কাফের অক্কলে আল্লার নবীরে তোয়াত দে, ঘুরি ঘুরি তোয়াত দে। আল্লার পয়গম্বররে আল্লায় নির্দেশ গইর্গে, অনে মক্কা ছাড়ি এহন মদিনা যন গই। রাতিয়া ঘরত্তুন বাইর আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুরে সঙ্গে লইয়েরে ফাআরর মইনাগারে, সওর ফাআরর মইনাগারে উগ্গা গর্তর মইধ্যে দুনোজন আশ্রয় লইল। ঘটনা তো প্রসিদ্ধ, জানা আছে। এডে গোডা রাইত আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু রসুলে পাকরে সইদি সইদি আছিল, চোখ ফাগাইয়ে। রসুল আরাম গরের, ঘুম যার। আবু বকর সিদ্দিকর রানর উঅর মাথা মোবারক রাখি। এই রাতিয়া কাফের অল বোঁ বোঁ গরি চাইরমিক্কা তোয়াইয়ে দে। রসুলর ঘর ঘিরি তাইয়েরে, ঘিরি ধরিয়েরে, ঘররে চাইরো দি ঘিরি রাইক্কে। ধুল ফরা দি আল্লার নবী হোন্দি বারে গিয়ে টের ন ফায়। ধুল হতিন মেলা মাইরগি। রসুলে মেলা মাইরগি নি, আল্লায় বেগ্গুনর চোগত ফোঁছাই দি। ইতারা ধুল ফইরগি দে, চোখ হসালাত রই, আল্লার নবী বিচকান দি বাইরে গিয়ে। মুসলমান, রাখে আল্লায়, মারে কে? আল্লায় রসুলরে রক্ষা গইর্গি, হেফাজত গইর্গি, কাফের অল বেগ্গুন মিলিয়েরে কিচ্ছু গরি ন ফারে। গারে সওরর মইধ্যে গর্তর ভিতরে মুসলমান আব্বিচ্ছু জাগা, হঅর ফাডা দি গাঁত অক্কল নাডি নাডি আল্লার নবী ভিতরে ফরিষ্কার গরি। আবু বকরে হয় দে, ইয়া রাসূলুল্লাহ, এবার ভিতরে তশরিফ আনন। রসুলে পাকে ভিতরে ঢুইক্কি, গাঁত উগ্গুয়া নাডিবাল্লাই হঅর ন আছিল। ঠেঙর মুড়ি দি চিবি ধরি জিয়ত বিরি আবু বকর বইস্যি, রানর উঅর মাথা রাইয়েরে আল্লার পয়গম্বর ঘুম গেইয়্যে। আবু বকর সিদ্দিক চাই রই দরজার মিক্কে, গাতার মুখ, নিচুত্তুন হনো কাফের উডি এনগরি মাথা নিচু গরি চাইলে দেইবো। আবু জেহেল উইট্টিল বলে। আল্লার কুদরতে মাহর উগ্গুয়া আতায় জাল বাঁধাই দিয়্যে, মাহর হারে বলাম? ফিয়ারা, মাহর, বেং, ইয়েল যত প্রাণী আছে বেগ্গুন তো আল্লার গোলাম। মাহরে জাল বাঁধি দি, হইতুর উগ্গুয়া আইয়েরে আন্ডা ফারি দি, বা বাঁধি আন্ডা ফারি দি। আবু জেহেল উডিয়েরে যহন নাকি দেখেদ্দে এডে হইতুরর বা, আরো মাহরর জাল, তহন তাত্তে মনে অইয়্যে দে হদে এই অল্প সময়ত কিয়াই ন গলয় এডে। এডে কিয়াই যদি গলইতো দে অয়, মাহরর জাল সাফ গরি ন গলইতো না, আর হইতুরর বা থাইকতো না। ইন দেখি, ইতে কিয়াই নাই দে ইয়ান বুঝিয়েরে আই যারগই। শতান গেইয়ে দে ইতারারে মনত গরাই দিবাল্লাই। শতানে আঁরার নবীরে ন চাইয়েরে লামি যারগই দে। শতানে একবারে লাম্বা হোত্তা উগ্গা গর দি, ফঁরি টরি বাঁধি উঅরে উডের দে। বিশ্বস্ত মানুষর বেশ ধরি উঅরে উডের দে। আবু জেহেলরে হই দিবাল্লাই, অ যেডা, উইত্তইয়েরে চঅ, এই মাহরর জাল টাল দিয়েরে ধুকা ন হাইয়ো। এন মুখত্তুন বাইর গরিবো দেরি, জিবরাইল আলাইহিস সালাম আইয়েরে শতানর ঠোঁডালা বেড়া ধরি মাইল্লো দে ফাগার, এক্কো ফাগারে শতান সাগরর বিচকান দি গেইয়ে। রসুলরে হেফাজত গরের দে। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুত্তে নিজর জানর ডর ন আছিল, রসুলরে বাঁচাইবার ডর। আর নিজে চোখ ফাগাই রই গোডা রাইত। আফুগ্গা বাত্তুন ভিতরে বউত দিন ফইয্যন্ত অফেক্কা গরের দে, রসুল আইবো, আঁই এক্কানা আর গম গরি রসুলর চেয়ারা চাইয়ুম। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুর মুড়িল্লা বুলি আফ ইবা বাইর অই ন ফারের। ঘরত যখন রসুল ঢুইক্কে, ঘরত ইবা আগাগোড়া সুগন্ধিয়ে ভরপুর অই গেইয়ে, খুশবুদার। গাঁতর ভিতর তাই সুগন্ধি ফাইয়েরে আফে টর ফাইয়ে দে, এডে আল্লার নবী তশরিফ আইন্যে। বউত বছর ফইয্যন্ত এই গাছত গর্তর মইধ্যে আঁই আশ্রয় লই দে এক নজর রসুলরে চাইবাল্লাই। আজিয়া যখন নাকি সুগন্ধি ফাইলাম আল্লার পয়গম্বরর, أطيب الطيب لهم في عرسهم عرق من جسمه الأزكى نسل। রসুলে পাক শরীরদি মুশক আম্বরর ডইক্যে খুশবু যাইতো। গামদি আতরর ডইক্যে, সেনর মতন সুগন্ধি আছিল রসুলর গামিন। সাহাবি অলে রসুলর গামিন শিশি ভরি লইয়েরে আতরর মতন ব্যবহার গইত্তো। এন পয়গম্বর গাঁতত গলইয়ে দে এডে সুগন্ধি ন লাগের না? ما مشى إلا ومن طيب الشذى، ما مشى إلا ومن طيب الشذى يعرف المشتاق أين المرتحل। আল্লার পয়গম্বর হনো গলিদি আঁডি আঁডি গেলে গলি আগাগোড়া সুগন্ধি দিতো। আশেক অক্কলে আল্লার পয়গম্বররে তোয়াইতো গেলি, কিয়াত্তে ফুছর লোয়া ন ফইত্তো, সুগন্ধি ধরি ধরিয়েরে আল্লার নবীর অবস্থান টর ফাই ফেলাইতো। গাঁতর ভিতর যখন সুগন্ধি অইয়ে, খুশবু লাগের, আফ ইবা টর ফাইয়ে দে এডে রসুল নিশ্চয় ঢুইক্যে। বাইর যখন অইতো চার, আবু বকরর মুড়িল্লা বাইর অই ন ফারের, মাইরগে টক্কর। মুসলমান, বিশক আফে টক্কর দি, আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু চিক্কুত গরি বেথা লাগি উইট্যে, কিন্তু লড়াচড়া ন গরে। হারন লড়াচড়া গইল্যে আল্লার পয়গম্বরর ঘুম ভাঙি যাইবো। বিষে চাই গেইয়ে গই, মাথা অইতে ঠেং ফইয্যন্ত আগাগোড়া আফর বিষে চাই গেইয়ে। তারফরও লড়াচড়া ন গরের। আর ততক্ষণ বাদে বিষে ধরনর হারনে চোগদি ফানি বাইর অর, ডেমে ডেমে চোগর ফানি ফরের। আতিক্কা এক ফোঁডা চোগর ফানি আবু বকর, রসুলে পাকর হোয়ালত ডেমের গরি ফরিগি। ফানির ফোঁডা ফরনর উয়ারে উয়ারে আল্লার নবী চোখ মেলি ফেলাই দেখের দে আবু বকর জার জার হাঁদের, চোগদি ফানি ফরের। রসুলে ফুছর লর দে, আবু বকর, হাইন্তা কা লাইগ্যো? ঘরল্লা হনো ফেট ফোরের দে না, হিজরত গরর দে তাল্লাই? হদে, ইয়া রসুলাল্লাহ, হাঁদির দে কিয়ল্লাই, ফেট ফোরের দে ন। আঁরে কেন ভিতরত্তুন আফ উগ্গুয়া কেন ঠক্কর দি ফান লার, আফে সুইয়ে ফান লাগি, বিষে ধইরগি ফান লাগের। বেথা বেদনার হারনে তাল্লাই চোগদি অনিচ্ছায় ফানি বাইর অর। এন হন মতর আল্লার নবী সোজা অই বইস্যে। ঠেং লারো। লাইরগি মত্তর দেহা গেল দে আফ উগ্গুয়া ভিতরত্তুন বাইর অইয়েরে আল্লার নবীর চেয়ারা বরাবর উডি এন এন গরি হতক্ষণ নবীর চেয়ারা মোবারক চাইয়েরে আবার আফ ইবা গাঁতত গলই গই। আবু বকর সিদ্দিকরে হদে, হন্নান দি টক্কর দিয়ে আঁরে এক্কানা দেহ। দেহাই দি যে হুজুরর মুখত্তুন ছেপ লইয়েরে ইয়ত লাগাই দি। বিষ ফানি অই গিয়ে। রসুলর ছেবর মইধ্যে বরকত আছিল, রসুলর ছেবত শেফা আছিল। ক্ষত স্থানত লাগাই দিলে দরদ বেথা ভালা অই যাইতো। আর ফোঁড়াইয়ে দে, রসুলর সেফ মুবারক লাগাই দিয়েরে বিষ ফানি অই গিয়ে। আর নইলে গাঁথিবাত্তুন লামি আইত ফাইত্তো না, এদ্দুর ন যাইতো গই আবু বকর সিদ্দিক। ريقه فيه نماء والشفاء في الأواني حين مجا أو تفل। রসুলে পাকর সেফ লাগাই দিয়েরে শেফা অই গিয়ে গই, বিয়ারাম ভালা অই গিয়ে, বিষ ফানি অই গিয়ে। মুসলমান, ওমর রাদিয়াল্লাহু আনহু হয় দে, রসুলে হয় দে, আবু বকর, আঁফে ফোঁড়াইয়ে দে আঁরে ন হইলা দে? হয় দে হুজুর, হয় দে আঁই এক্কানা বান-টান দিতাম। বান-টান দিলে আঁফর বিষ আর আগাই ন অইতো। ইয়া রসুলাল্লাহ, অনরে ঘুমে ধইরগি, আবু বকরর জান যাই যাইত ফারে, আঁফর বিষে ধরি আবু বকর জান দি ফেলাইত ফারিবো। আবু বকরর এক্কান জানত্তুন বারা পয়গম্বরর এক মুহূর্তর ঘুমর দাম বউত বেশি। তে আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু নিজর জানত্তুন বারা রসুলরে মহব্বত বেশ গরে দে বুঝা ন যার না? খাঁটি ইমানদার। আবু বকর সিদ্দিকরে জন্নতর গেইট বেগ্গিনে ডাকিবো বলে, ধইন্যবাদ জানাই জানাই, আবু বকর, আঁর ইন্দি বেহেস্তত আইয়ো, দরজা আরেক্কানে হইবো দে, আঁর ইন্দি বেহেস্তত আইয়ো। মুসলমান, ওমর ফারুক রাদিয়াল্লাহু আনহু হয় দে, আয় আবু বকর, অনে গারে সওরর মইধ্যে যে এক রাতিয়া আল্লার নবীরে ফারাদারি গরি যেই ফজিলত মর্যাদা অর্জন গইরগো, এই এক রাইতর ফারাদারি গরনর সওয়াব ইন আঁরে দিয়ো, আঁর জিন্দেগির আমল বেগ্গিন তুঁই লই ফেলো। মানি, নেক আমলর মইধ্যে একে অফরত্তুন বাড়ি যাইতো চার। আল্লার নবী যেঁত্তে তবুকর যুদ্ধর এলান গইরগি, ঘোষণা দিয়্যে, মদিনা শরীফর মইধ্যে সমস্ত সাহাবী অল বেগ্গুন যারা হাজুর বাগান গইরগি, হাজুরর তোক্কা ফাগি ফাগি রই। চাষা অক্কলর ধান যেঁত্তে ফাগে, এঁত্তে চাষা অলর ফকেটত ফইসা ন তায়। ধান-টান বেচিয়েরে, ধান লই বেচি তইয়েরে ফকেটত ফইসা গলাইবো দে। আঁরার দেশত ধানর চাষ, আরব দেশত হাজুরর চাষ। এরে যারা হাজুর বাগান গইরগি, হাজুর ফাইক্কি তোক্কা তোক্কা হাডিবার সময়। আচ্ছা, ধান ফাগিলি, হাডিবার টাইম অইলি, এঁত্তে কি আর তবলিগত যাইবার লাই, চিল্লা দিবার লাই নাম লেখাইতে হইলে লেখাইবো না? আঁই ধান হাইট্টুম দে চিল্লাত যাইয়ুম। রসুলে হঅদ্দে, হাজুর হাডিবার লাই, হাডি হাডি গুদামজাত গরিবার সময়, হাজুর ইন মার্কেটত বেচিবার সময়, ফইসা-টইসা আতত নাই। রসুলে পাকে এলান গরেদ্দে, আগামী হাইল তবুকর যুদ্ধত যা ফরিবো। তৈয়ার অ। আল্লার পয়গম্বর মসজিদে নববীত যাইয়েরে এলান গইরগি দাঁড়াইয়েরে, আগামী হাইল আল্লার তরফত্তুন হুকুম আইস্যে, তোঁয়ারা বেগ্গুন জেহাদল্লাই, যুদ্ধত যাইবাল্লাই তৈয়ার অ। তবুক এক তো গরম হাল, আরব দেশর গরম হালে গরম কি রকইম্মা ফরে? 50-52 ডিগ্রি গরম। আঁরার এডে 35-36 ডিগ্রি গরম অইলে আঁরা অতিষ্ঠ অই গেইয়ি। 50-52 ডিগ্রি গরম আরব দেশর গরম। এন গরমত যা ফরিবো দে 22,000 মাইল দূরে। এক তো দূরর জাগা, আর এক তো আতর মইধ্যে ফইসা হড়ি নাই, আর এক বাধা অইলদে হাজুর বাগানত হাজুর ফাগি ফাগি তোক্কায় তোক্কায় রই। এতিক্কিন বেগ্গিনরে কোরবানি দি তিয়াগ দিয়েরে রসুলে হঅদে, আগামী হাইল যারা নাকি তবুকর যুদ্ধত যাইবা, তোঁয়ারাল্লাই আঁই জন্নতত যাইবাল্লাই জামিন অইয়ুম। সাহাবায়ে কেরামে দুনিয়ার মহব্বত ফেলাই, বাগানর মহব্বত ফেলাই, টিঁয়া ফইসার মহব্বত ফেলাই, বেগ্গুনে নাম লেখাই দিয়ে যুদ্ধত যাইবাল্লাই। আল্লার পয়গম্বরে ফরমাদ্দে, যুদ্ধত যাতে অস্ত্র শস্ত্র লাইবো, হানা রসদ উয়ারে কিনি লই যা ফরিবো মুজাহিদ অলল্লাই। বেগ্গুনে ঘরত যাত্তে যিয়ান আছে যুদ্ধল্লাই বুলি চাঁদা দিয়ো। রসুলে চাঁদা তুইল্যে, হুজুর অলে চাঁদা তুলে দে, ইবা আইস্যে হত্তুন? আল্লার নবীয়ও দ্বীনি হামল্লাই চাঁদা তুলন রসুলে পাকত্তুন প্রমাণ। যুদ্ধত যাইবাল্লাই টিঁয়া লাগের, ফইসা লাগের। সাহাবী অলরে হয় দে, যাত্তে ঘরত যেদ্দুর আছে, যার যার তৌফিক মতে যুদ্ধল্লাই চাঁদা লই আইয়ো। ওমর রাদিয়াল্লাহু আনহু হয় দে, আজিয়া সুযোগ ফাই। আবু বকররে হনোদিন ফেলাই ন ফারি, আজিয়া চাই ফেলাইত ফারি নি। আঁই এন চাঁদা দিয়ুম দে, আবু বকরে এতিন চাঁদা দিত ন ফারিবো। ওমর ফারুক, প্রত্যেক সাহাবি ঘরর মইধ্যে রসুলর হতা উনিয়েরে দুঁর দি চাঁদার লাই। ওমর ফারুক রাদিয়াল্লাহু আনহু আজিয়া মনে মনে খেয়াল গরি রইয়ে দে, বেশি ফরিমাণে আঁই যুদ্ধল্লাই চাঁদা দিয়ুম। আজিয়া আল্লার যুদ্ধল্লাই বুলি চাঁদা দিয়েরে আবু বকররে ফিছে ফেলাইত ফারি নি চাই। ইয়া ফইসা হামাইবার লাই প্রতিযোগিতা গরের দে না ফইসা খরচ গরিবার লাই? খরচ গরিবার লাই আল্লার রাস্তাত। ওমর রাদিয়াল্লাহু আনহু ঘরত যাইয়েরে যা কিছু আছিল বিয়াগ্গিন অর্ধেক অর্ধেক ভাগ গরি দিয়ে। অর্ধেক ঘরর লাই রাই দিয়ে, আর অর্ধেক যা আছে বিয়াগ্গিন ভাগ গরি গাট্টি বাঁধি যুদ্ধল্লাই চাঁদা লই আইস্যে। টাকা ফইসা যত আছিল, অর্ধেক ঘরর খরচার লাই রাই দিয়ে, আর অর্ধেক চাঁদা লই আইস্যে। খরচর যা আছিল, অর্ধেক ঘরর লাই রাই দিয়ে, আর অর্ধেক চাঁদা লই আইস্যে। হন্দা কিরিচ, অর্ধেক ঘরর লাই রাই দিয়ে, আর অর্ধেক চাঁদা লই আইস্যে। আটা, ময়দা, যা রুটি বানাইবার লাই আছিল, গম, আটা, ইন অর্ধেক ঘরর লাই রাই দিয়ে, আর অর্ধেক যুদ্ধর লাই, এনে রুটি বানা ফরিবো দে, হা ফরিবো দে, চাঁদা লই আইস্যে। গাট্টি মাথাত লইয়েরে, আইয়েরে রসুলর সামনে রাইক্যে। আবু ওমর, আইন্যো না? ওমর রাদিয়াল্লাহু আনহু। আইন্যো না, কি আইন্যো? হয় দে হুজুর, যা আছে বিয়াগ্গিন অর্ধে অর্ধে ভাগ গরি, অর্ধেক আঁর ঘরর ফোয়াছার লাই রাই আইস্যি নি, আর অর্ধেক ভাগ গরিয়েরে আঁই যুদ্ধল্লাই চাঁদা লই আইস্যি দি। আল্লার নবী দোয়া গরি, দোয়া গরি। আয় আল্লাহ, আবু বকরর, ওমরর মাল দৌলতত বরকত দান গরো। রসুলে দোয়া গরি। আবু বকর সিদ্দিক, ওমর রাদিয়াল্লাহু আনহু মনে গরি দে, আঁই যেতিক্কিন চাঁদা দি, আবু বকরে এতিন ন আনিবো। এন সচরাচর যাত্তে যেদ্দুর সম্পদ থাকে, অর্ধেক সম্পদ কি চাঁদা দে না? অর্ধেক কি, যাত্তে 1000 টিঁয়া পকেটত আছে, 500 টিঁয়া তার দিবো না? না। 1 লাখ টিঁয়া যাত্তে আছে, 1000 টিঁয়া দিবো দে বেশিত্তু বেশি চাঁদা। 50,000 টিঁয়া চাঁদা দিবো না? ইয়ো, ইবা যা আছে এত্তুন অর্ধেক চাঁদা দি ফেলাইয়ে দে, বউত বেশি ন দে না? চাঁদা দিতু ফুঁজ দু আইলি রমজান ন দেইবার না? জেফর নিচুদি তোয়াইতে আইয়েরে মোসারা হোসারা, 50 টিক্কা এক্কান আছে দে, হাঁচা দি ফাটি গিয়ে দিয়ে, দোয়ানে দানে ন লর, হদি এক্কানা আল্লার রাস্তাত দান গরি ফেলে। এইল্লা তোয়াইতে আইয়েরে ইন্দে দানা চাঁদা। আবু বকর সিদ্দিক, ওমর রাদিয়াল্লাহু আনহু অর্ধ অর্ধ লই আইস্যে চাঁদা। হতন বাদে আবু বকর সিদ্দিক আইস্যে। মাথা রোদ, গাট্টি, গাট্টি হাঁদত লইয়েরে, মাথাত লইয়েরে মুসলমান রসুলে পাকর দরবারত উপস্থিত অইয়ে। আল্লার নবীর সামনে গাট্টি রাইক্যে। ওমর রাদিয়াল্লাহু আনহু মনে মনে খুশি অইয়ে দে, আজিয়া আবু বকররে আঁই ফেলাই দি। আজি অইলে এক্কানা first division pass গরিত ফারি নি চাই। মুসলমান, রসুলে পাকে ফরমাদ্দে, আয় আবু বকর, কি আইন্যো? হয় দে হুজুর, ঘরত যা ফাই বিয়াগ্গিন হোঁচা হোঁচাই লই আইস্যি। টিঁয়া ফইসা যা আছিল বিয়াগ্গিন লই আইস্যি। অস্ত্র শস্ত্র, হন্দা, দা, কিরিচ, সেল বল্লম, অস্ত্র যা আছিল বিয়াগ্গিন হোঁচা হোঁচাই লই আইস্যি। আটা ময়দার গুড়ি যা ফাই, গম যা ফাই, বিয়াগ্গিন লই আইস্যি, খরচ যা ফাই, বিয়াগ্গিন যুদ্ধর লাই চাঁদা লই আইস্যি। তো বিয়াগ্গিন লই আইস্যো, ঘরর লাই কি রাই আইস্যো, ইতারা হাইবো কি, চলিবো কেনে? হদে ইয়া রাসূলুল্লাহ, ঘরর লাই, ঘরর বউ ফোয়ার লাই বুলি আল্লাহ এবং আল্লার রসুলরে রাই আইস্যি। ওমর রাদিয়াল্লাহু আনহু হদে, হানটানা হাইলাম, আর হনোদিন আবু বকররে ফিছনে ফেলাইবার চেষ্টা ন গইরগুম, ফাইত্তাম নয়। আঁই হাজার চেষ্টা গইল্লেও আমল গরি গরি আবু বকরর আগে যাই ন ফাইরগুম, দান সদকা গরি গরি আবু বকররে হনোদিন ফেলাই ন ফাইরগুম। হানটানা হাইলাম, আর হনোদিন আবু বকররে ফিছনে ফেলাইবার চেষ্টা ন গইরগুম। তইলে সাহাবায়ে কেরামে প্রতিযোগিতা দিতো দে কিয়ত, কেনে আমল গরি গরি আরেকজনত্তুন আগে বাড়ি যাইবো। আঁরাত্তে চেষ্টা নাই। আঁরা চেষ্টা গরি দি দোয়ান এক্কান কেনে দিলাম, আরেক্কান কেনে দিয়ুম। জবিন একখানি জোড়াই, আরেকখানি কেনে জোড়াইয়ুম, মাথার ভুতরে চিন্তা। আর টিঁয়া ফইসা ধন দৌলত জোরাইবাল্লাই একজন আরেকজনর লই ভাং গরন, প্রতিযোগিতা গরন, ইবা শরীয়তে সমর্থন ন গরে। হ্যাঁ, আমলর মইধ্যে একজন আরেকজনর লই প্রতিযোগিতা দন, জিদবাজি দন, ইয়ানরে শরীয়তে সমর্থন গরে। কোরআন শরীফত আল্লাহ পাকে ফরমার, ফাস্তাবিকুল খায়রাত। নেক হামর মইধ্যে, ভালা হামর মইধ্যে কেনে একজনে আরেকজনরে ফিছে ফেলাই আগে বাড়ি যাইত ফারিবা, এই চেষ্টা গরো, আল্লাহ হঅর। আল্লাহ পাকে চাদ্দে সমস্ত বন্দা বান্দি বিয়াগ্গুনরে জন্নতত নিবাল্লাই। দুনিয়াত্তুন গুনাগার বন্দা গুনা গরি গরি তওবা গরিবার টাইম ন ফার। আল্লাহ পাকে কোরআন শরীফত বারবার সতর্ক গরের, বন্দা দেরি ন গরিবি, হঁত্তে মউত আইয়ে হইত ন ফারস। প্রত্যেক দিন তওবা গর, প্রত্যেক দিন আল্লাহর হাছে ক্ষমা চা। বন্দাল্লাই বুলি আল্লাহত্তুন বড় ফাওনা, বড় ফাওনা অইলদে কি মাগফিরাত, ক্ষমা আল্লাহত্তুন বড় ফাওনা। আল্লায় যারে ক্ষমা গইর্গে, আল্লাহত্তুন বড় দৌলত ফাইয়ে বুলি বুঝা ফরিবো। ক্ষমা যিবারে গরি ফেলাই, যিবাত্তে আর হনো গুনা নাই, ইবা আল্লাহর অলি। আল্লাহর অলি মানি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন। আল্লাহর অলিল্লাই দুনিয়াত হনো ডর নাই, সামনর মিক্কা যেদ্দুর যাইবো হনো চিন্তা নাই। আল্লাহর অলি, আল্লাহর অলি মানি যাত্তে গুনা নাই, গুনা দুনিয়াত গরিলেও আল্লাহর হাছে হান্নাহাটি গরি মাফ গরাইয়েরে ফরিষ্কার গরি ফেলাই। এ হতাল্লাই বড় বড় মদদি মদ হাই হাই জীবন হাডাইতো, হাকিমুল উম্মত হযরত থানবীর দরবারত যাই বায়াত অইয়্যি, তওবা গইর্গি, বায়াত অনর ফরতে মদ হানা ছাড়ি দি, মদদির সর্দার আছিল, মুসলমান, তওবা গরনর বাদে আল্লাহর অলির সর্দার অই গেইয়্যে। ডাহাইতর সর্দার আছিল। তওবা গইর্গি হক্কানি আল্লাহর অলির আতত যাইয়েরে। তওবা গরনর বাদে আল্লাহর ডর দিলত আইস্যে, যে হনো সমর মইধ্যে গুনা গরিবাল্লাই মনত আইয়্যে, আল্লাহর ডরে গুনা গইত্তো ন দে। অ বন্দা, গুনা গইত্তি চঅদ্দে, নাফরমানি গইত্তি চঅদ্দে, আল্লায় দেখের দে ইয়ান তোর মাথাত নাই নে? তোর দুই হাঁদর মইধ্যে দুয়া ফেরেশতা আল্লায় সইদাত বোয়াই ন দে না? আল্লাহর ডরে আল্লায় দেখের বুলি মনে গরি গুনা গরিবার সাহস ন ফায়। ইবারে হঅ দে আল্লাহ পাকর হক্কানি অলি। আল্লাহর অলি চেষ্টা গইল্লে অইত ফারে, নবী অইত ন ফারে দে। অলি যে হনো কিয়াই অইত ফারে। অলি বেলায়ত কসবি, নবুয়ত ওয়াহাবি। নবী আল্লায় বানাইলে অইত ফারে দে। অলি কিয়াই চেষ্টা গইল্লে হষ্ট গরি গুনাত্তুন বাঁচি বাঁচি অয়াত হাডাই, আল্লাহরে ডরে ডরে অয়াত হাডাইলে আল্লায় অলি বানায়। মুসলমান, এ হতাল্লাই হইতাম চাইদ্দি, আল্লায় চাদ্দে বিয়াগ্গুন আল্লাহর অলি অইয়েরে দুনিয়াত্তুন যক। আল্লাহ পাকে ফরমার, ওয়াসারিউ ইলা মাগফিরাতিম মির রাব্বিকুম। আল্লাহর ফক্কত্তুন তোঁয়ারাল্লাই মাগফিরাত, ক্ষমার ঘোষণা আইস্যে। বিয়াগ্গুনে আল্লাহর ক্ষমা, আল্লাহর ফক্কত্তুন ক্ষমা ফাইবাল্লাই দুঁরো, তাড়াতাড়ি গরো। হাত্তুন হনে আগে আল্লাহর ক্ষমা লাভ গরিবা, দুঁরো। শবে বরাতর মইধ্যে গেইয়্যে দে রাতিয়া যেন নাকি আল্লাহর ক্ষমা ফাইবাল্লাই নেককার বন্দা অলে হান্নাহাটি গইর্গি। রমজান মাস আইয়্যে দে, রমজান মাসর মইধ্যে ফত্যেক দিন শেষ রাতিয়া উডি আল্লাহর ক্ষমা ফাইবাল্লাই হাঁদো। ইফতারর অক্তর মইধ্যে আল্লাহ পাকে ফরমাদ্দে, ইফতারর অক্তর মইধ্যে আল্লাহর পয়গম্বরে ফরমাদ্দে, আর দোয়া কবুল অনর সময় আল্লাহর হাছে ক্ষমা প্রার্থনা গরো। যে হনো মকবুল সমত, সময় হতিন আছে দে ইনত বন্দায় যে হনো দোয়া গরিবো, আল্লায় উঁয়ারে উঁয়ারে দোয়া কবুল গরে। রসুলে পাকে ফরমাদ্দে, এই দোয়াউয়া ফরো। যেন ইফতারর অক্তর মইধ্যে ফত্যেক দিন রমজান মাসত ফত্যেক দিন ইফতারর অক্তত সময় ইয়ান কবুল অয় দে, দোয়া কবুল অয় দে সময়। রসুলে পাকে ফরমার, যে সমত নিশ্চিতভাবে আল্লায় বন্দার দোয়া কবুল গরে, তুঁই এই দোয়াউয়া ফরো, অ খোদা আঁরে ক্ষমা গরি দো। ইফতারর অক্তত ইফতারি সামনে লইয়েরে বন্দায় যেহন নাকি লাড়াচাড়া গরে, কিন্তু ইফতারি মুখত ন দে, ফানির পিপাসা লাগি, গোডা দিন উয়াস থাইক্কি, রোজা রাইক্কি, শরবত বানাই রাইক্কি, কিন্তু মুখত ন দে। আল্লাহ পাকে ফেরেশতা অলরে দেহাই দেহাই বলে ফখর গরে, ও ফেরেশতা, দিনভর আঁর বন্দা এগুনে রোজা রাইক্যে, উয়াস থাইক্যে, রুহ ফাড়ি যারগই, ফানির পিপাসা লাইগ্যে দে, শরবত বানাই বানাই রাইক্যি, কিন্তু লারের দে, ধরের দে আঁতা, কিন্তু গালত ন দের। আইটেমর আইটেমর নাস্তা বস্তু বানাই রাইক্যি, কিন্তু আঁর ডরে গালত ন দের। আঁই যেতক্ষণ ফইয্যন্ত মুয়াজ্জিনর কণ্ঠ দিয়েরে আজানর ধ্বনি হানত ন ফেলাইয়ুম, ততক্ষণ ফইয্যন্ত আঁর বন্দা অক্কলে ইন গালত ন দিবো। ও বন্দা, তোরা চাই থাক, আঁর ডর ন থাইলে, আঁর মুহাব্বত ন থাইলে, আঁর বন্দাগুনে এই লাড়াচাড়া গরের, গালত ন দের কিয়া? ও ফেরেশতা অল, তোরারে সাক্ষী গরি হইদ্দি, এই টাইমর মইধ্যে আঁর বন্দা অক্কলে ইফতারর টাইমত যা কিছু আঁর হাছে চাইবো, তার দোয়া কবুল গরিবো। রসুলে পাকে ফরমাদ্দে, এই অক্ত যখন দোয়া কবুল গরিবো, তো এই দোয়াউয়া ফরো, يا واسع الفضل اغفر لي، يا واسع الفضل اغفر لي، يا واسع الفضل اغفر لي। ও বেশি দান গরো দে আল্লাহ, আঁর গুনাহ মাফ গরি দঅ না। ক্ষমা, আল্লাহত্তুন ক্ষমা চঅ, ক্ষমা চাইবাল্লাই, আল্লাহর ক্ষমা ফাইবাল্লাই দুঁরো, প্রতিযোগিতা গরো। আল্লাহ পাকে ফরমার, وسارعوا إلى مغفرة من ربكم وجنة। জন্নত ফাইবাল্লাই দুঁরো, জন্নত ফাইবাল্লাই প্রতিযোগিতা গরো। কেন জন্নত? عرضها السماوات والأرض, সাত আসমান সাত জমিন লাগালাগিয়া বোয়াইয়েরে যুদি বোয়াই দেয়া যায়, যেত বড় অইবো, জন্নত ইয়ান ফাশেও এত বড়, এত বিশাল জন্নত ফাইবাল্লাই বন্দা দুঁরো, তাড়াতাড়ি গরো, প্রতিযোগিতা গরো। আল্লাহ পাকে আঁরা বেগ্গুনরে এডে যে অত্তর গরি দি, আঁরা বেগ্গুনরে জন্নতর মইধ্যে একত্রিত গরি দোক, বেগ্গুন হই আমিন। জন্নত আল্লাহত্তুন, জন্নতর মালিক হন? আল্লাহ। আল্লাহ মালিক। আঁরারেও আল্লায় জন্নতর মালিকানা ভাগ গরি দি ফেলাইতো চাদ্দে। আদনা দরজার জন্নতিরে 10 দুনিয়ার উয়াইন্না জন্নত আল্লায় দিবো। এডে হনো মতে গলাইতে লইবো। একজন আদনা দরজার জন্নতিরে বউ দিবো দে 72 গো ধরে স্ত্রী। 70 গো স্ত্রী জন্নতি মাইয়াফোয়া, আর দুয়া দুনিয়ার নেককার মাইয়াফোয়া। কিন্তু বড় আশ্চর্যর বিষয় অইলদে, জন্নতি মাইয়াফোয়া এত সুন্দর অইবোই, এত সুন্দর দে। জিবরাইল আলাইহিস সালামরে যেঁত্তে আল্লায় ভিতরে ফাটাইয়ে চাইবাল্লাই, আতিক্কা ছডক এক্কান ফরিগিয়ে দে, জিবরাইল মনে গরিগিয়ে দে আল্লাহর আলো। আল্লাহর আলো মনে গরি সইদাত ফরিগিয়ে। আল্লাহ হদ্দে, জিবরাইল, সইদা হারে গরদ্দে? দে হদ্দে, অনে নয় নে? হদ্দে, উঅরমিক্কা চঅ না। উঅরমিক্কা মাথা তুলি চাদ্দে, হুর উগ্গুয়া আঁইসেদ্দে। জন্নতর মাইয়াফোয়া উগ্গুয়া আঁইস্যে দে, দাঁতর ছডক ফরিগিয়ে দে। ইয়ানরে জিবরাইলে মনে গরিগিয়ে দে আল্লাহর ছডক বুলি। হদ্দে, এই মাইয়াফোয়াউনে উগ্গুয়া আঙ্গুল, অর্ধেক আঙ্গুল যুদি এই দুনিয়ার সূর্যর সামনে গরি ধরে, দুনিয়ার সূর্যর আলো ইন মলিন অই যাইবোগই, মাইয়াফোয়া ইবার আঙ্গুলর আলোর দ্বারা সারা জগৎ আলোকিত অই যাইবো। এত সুন্দর জন্নতি মাইয়াফোয়া। উনুর লয় যেঁত্তে জন্নতি মানুষ গলইয়েরে দেহা গরিবো, উনুর সৌন্দর্য চাইবো দে বলে 40 বছর ফইয্যন্ত। আবার যেঁত্তে ইতারার লয় কোলাকুলি শুরু গরিবো, বউ উনুর লয় কোলাকুলি গইত্তে গইত্তে লাইবো দে 70 বছর। উনুর লয় গফত গফ মারের, আতিক্কা উঅরমিক্কা তো ছডক এক্কান ফরিবো। উঅরমিক্কা চাইবো দে ইবা হন, দেহেদ্দে দুনিয়ার নেককার মাইয়াফোয়া স্ত্রী বানাই দিয়ে দে আল্লায়, ইবা জন্নতর মাইয়াফোয়া উনুত্তুনও সুন্দর। ইবা হইবো দে, উদে ইতারার রিলেশন হাডাইলে অইবো না, আঁর লয় দেহা হঁত্তে গরিবে? আল্লাহ পাকে দুনিয়ার নেককার স্ত্রী অলরে জন্নতি অলর স্ত্রী বানাই দিবো। উন বলে ওই 70 জন জন্নতি মাইয়াফোয়া অলর সর্দারিনী অইবো। উন সুন্দর বেশি অইবো, কারণ উন আল্লাহরে সইদা গরিগি, নমাজ ফরিগি, হত বাধা বিপত্তির ভিতরেও আল্লাহরে সইদা গরি গরি হায়াত হাডাইয়ে। এতাল্লাই হুর অলত্তুন দুনিয়ার নেককার মাইয়াফোয়া স্ত্রী উন সুন্দর আরো বাড়িবো। আল্লাহ পাকে আঁরা বেগ্গুনরে জন্নতর মিরাস, জন্নতর তরকা দান গরক, জন্নতর মালিকানা দান গরক। এডিয়ার মতন জন্নতর মইধ্যে বেগ্গুনরে একত্রিত গরি দোক। বেগ্গুন হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين। বাংলাদেশর বড় একজন বক্তা, অনরা এডে নয়, ইফাল্লা, মাওলানা মুস্তাফা নুরী সাব, ইবা এক গজা টেলিফোন গইল্লে, এক গজা সিলেট, এক গজা ঢাকা, এক গজা উত্তরবঙ্গ, ওয়াজ ইক্কা গরে বেশি। এডে আতিক্কে বেতিক্কে চিটাং উজু আইয়ে দে। বেয়াগ্গুনে মন লাগাই উনন, আল্লাহ দিলে, আল্লাহ বেয়াগ্গুনরে হেদায়তর আলো কলবত দান গরক, বেয়াগ্গুনে হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله. সম্মানিত হাজিরিন, এ পর্যায়ে আমাদের সম্মুখে আজকের এই ইসলামী সম্মেলনের সমাপনী আলোচনা পেশ করবেন।